ยังบ่หานุ่งเสื้อนุ่งแพรดีๆ แน่นี่ โชว์ของดีบ่ ของดีก็ย่านมาได้ฮะ อัน เป็นหยังบ่จูด เป็นหยังบ่เมี้ยนเฮือนน่ะ คือปะให้มันหกกะละกะเลาะแท้นี่ ฮะ ยามใดสิเมี้ยน บ่มีเวลา ไปซุมื้อบ่ พักผ่อนกะแบบเห็นแหละ พักผ่อนกะหลับ หลับอ้าปากจะรอ มื้อนี้ได้เพิ่น พวก รปภ. เพราะว่าวันที่ 22 เมือบ้านเด้อว่า รปภ. ให้เมือบ้านไส บ้านนา บ้านนาบ้านลาวนะ เมือเฮ็ดหยังนะ เมือเอาข้าว โอ้ แหละ ฮู้จักกับเจ้าบ่ หมู่ของเอื้อยฮักเฮาแหละ ผู้เราไป แม่นลาวมักเจ้าบ่ บ่ฮู้ ลาวโสดบ่ นี่ลาวโสด มักเจ้าบ่จักดอกซะ เอาอยู่บ่เจ้า สิเพิ่นเอา เนาะ กราบทักทายสบายดีพ่อแม่พี่น้อง FC ป้าลุงเบิดสุผู้สุคนเด้อเนาะ มื้อนี้ก็ทางสาวนวลกะพี่ละแวะเวียนมาหาทางสาวโมเนาะ มื้อนี้ก็ได้แวะเข้ามา ดินมาหัวนำเพิ่นพี่น้องเอ้ย สาวโมเกี่ยวข้าวเกี่ยวน้ำแล้วเนาะ ทางสาวนวลกะสิได้ไปทางไกลแหน่บัดนี้ ช่วงนี้ก็คือว่าแหละ บ่มีหมู่มีคู่กะวนเวียนมาแถวนี้แหละเนาะ จั่งใดก็ฝากพ่อแม่พี่น้อง FC เนาะ อย่าลืมเข้ามาเป็นกำลังใจให้ทางสาวนวลนี่เด้อเนาะพี่น้องเอ้ยเนาะ อันนี้ก็ทางสาวโมเพิ่นก็คือสิอยู่เฮือนอยู่ซานไปพี่น้องเอ้ย นี่เนาะ รถเพิ่น เฮือนซานลานแป้นเพิ่น อ้าโธ่ เนาะ สูดขยะเต็มๆ เลย สาวโมนี่ โอ้ ตัวใดอันบ่ใช้มันหยัง เจ้าคือบ่ถิ่มบ่จูด สาวโมนี่ อ่ะ สบายดีสาวโม สบายดี เฮ็ดหยังอันนี้ ตาย้านแท้อันนี้ ป๊าดโธ่ นี่บ่อนเฮ็ดกินเฮ็ดอยู่ เจ้าจุอยู่พี้เลยบ่นี่ เครื่องของใช้เต็มอายุอายะ สาวโมเอ้ย ปะให้หกให้เหือแท้สาวโมนี่ หึ หึ มันสูนขยะเจ้าได้อันนี้ โพดโพโมแท้อันนี้ ยังเก็บหมากกระบกมา เก็บกระบกมาเฮ็ดหยังนะ จะมีซิมไทยบ่ ซิมไทย เอาไปเฮ็ดหยังซิมไทย ใช้โทรศัพท์ บ่ได้มีแล้ว ข้อยบ่แม่นคนไทย ข้อยเป็นคนลาว โทรศัพท์เฮาใส่ซิมไทย เอ้า เจ้าก็ซื้อเอาติ 10,000 กีบหนึ่ง ซิมหั่น มันแพงแท้บ่ เฮาซื้อแล้วเขาบอกว่าใส่ซิมไทย ไผเว้า ในห้าง เจ้าเข้าไปห้านเด้ ไม่รู้ เออ เอา คือว่าจั่งซั้น มันเป็นแนวใด โทรศัพท์ มันบ่แม่นของลาวบ่ มันเป็นของไทย เอ้า ซ่างว่า ข้อยก็บ่ฮู้แล้ว แต่บัดนี้เจ้าอัน ไปเข้าห้านแล้วเขาว่าใช้ได้แต่ซิมไทย โอ้ย มันใช้บ่ได้แล้ว เขาจะขายให้เจ้า 100,000 ซะ มูลค่าแล้วนี่ หึ มูลค่านี่ เบิ่งหั่น โพดโพ กับมือขาดแม่นบ่ เสียวเด้สาวโมเอ้ย ยังบ่หานุ่งเสื้อนุ่งแพรดีๆ แน่นี่ โชว์ของดีบ่ ของดีก็ย่านมาได้ฮะ อันน้องเตี้ยบ่ได้มาบ่สาวโมนี่ ไปโรงเรียน โอ้ ลาวมานอนพี้แล้วบ่บัดนี้นะ เออ ไปโรงเรียน โรงเรียนไส โรงเรียนบ้านโพนสิมนี่บ่ โรงเรียนบ้านทะ บ้านทะ าวบ่ คือบ่โยกย้ายมาเฮียนพี้นะ บ่จื่อบ่จำเนาะเจ้าเนาะ พันถืกมือขั้นนี้ก็ยังอันน่ะ ผ่าอยู่ เบิ่งหาบ่แม่นมันอักเสบแล้วบ่สะมง ปาดโธ่ มันออกแล้วอันนี้ ซีดจนฉีกออกบ่ เปื่อย คือบ่ตัดออกเลยซั่นน่ะ อ้าว ตัดออกแล้ว ไผสิผ่าหมากกะบกคือเจ้าน่ะ เว้าอยู่ เป็นหยังบ่จูด เป็นหยังบ่เมี้ยนเฮือนน่ะ คือปะให้มันหกคละกะเลาะแท้นี่ ฮะ ยามใดสิเมี้ยน บ่มีเวลา ไปซุมื้อบ่ พักผ่อนกะแบบเห็นแหละ พักผ่อนกะหลับ หลับอ้าปากจะรอ ไปหาเก็บอันขยะคือเก่าแล้ววะ ของเศษของเก่า บ่ได้ไปแวะหาลูกบ่ เทื่อก็แวะ ได้ยินแม่เจ้าเว้าว่าอยากได้ลูกมาอยู่นำบ่เจ้าน่ะ อยากเอามานอนพี้ อยากมานอนพี้ แล้วก็เอามาส่งลาวคืน โอ้ย ปะไว้นำลาวหั้นแล้วดีที่สุดแหละ ลาวสะอาดสะอ้างกับลูกเจ้าหั่น กินอิ่มนอนหลับสบาย มื้อนั้นถืกเลขมา ถืกเลขมา ถืกจักพัน โอ้ย ซื้อ 2,000 ก็เลยไปยื่นเงินให้เพิ่น 50 สองเทื่อได้ถืกเลข หึ สองเทื่อได้ถืกเลข โอ้ พันบ่ ตอนนี้น่ะถืกเลขไป จั่งใด พันหรือว่าตั้งซื้อ ตอนถืกเลขแม่น่ะ เฮาก็พัน บัดนี้ซื้อเลขมานี่ เฮาบ่ได้พัน เฮาอยากซื้อเอง สิได้ซื้อเองดีแล้วมันถืกเนาะ เฮาบอกเขาว่า บอกเขา สิอยู่ในตัวปัญหานี่ คือบ่เอาเลขตัวนี้ว่ะ แต่เขาบ่เอานำเฮา แต่มันออกเลขมาถืก 2,000 มันก็มาแล้ว คิดฮอดลูกติ เคยเลี้ยงเคยดูแล้วบัดนี้น่ะไปมนบ่อยู่เย็นบ่ ก็อย่าแหละ ปะแม่นำแม่เนี่ย ลองเบิ่งซื้อเลขกะปู ลองเบิ่งหยังก็ ให้ซื้อเลขกะปู เลขกะปู พันบ่ พัน อ๋อ ซื้อไว้ซื่อๆ ไปยังหัวข่าจะบ่สะโมน่ะอยู่ดังบ่ ยังกินมานั่น งัว ไผจะขังไว้นี่ เอาแหละ อย่างัวกิน อันประตูเป็นหยังซะบ่เฮ็ดประตูเจ้านะ หึ ประตูคือบ่อันนั้น บ่ปิด บางเทื่อก็ บางเทื่อมันเข้ามากลางคืน ใช่ว่าอันขายสะเดาะสะเด้งบ่ได้ขายบ่ อ๋อ เว้าซื่อๆ เว้าหยอกเขาซื่อๆ โอ้ เจ้าก็เว้าหยอกคนบ่เป็นเนาะ ตู้นั่นได้ซะ ตู้อัน อยู่เทิง อยู่เทิง คือเก่า ดีแล้ว รักษาของผู้หลักผู้ใหญ่เพิ่นให้ ข้อยก็ทำเชิญมันเช้า หัวพุทธเช้าแม่เหรอ มื้อนี้ได้เพิ่น พวก รปภ แต่ว่าวันที่ 22 เมือบ้านเด้อว่ะ รปภ ให้เมือบ้านไส บ้านนา บ้านนาบ้านลาวนะ เมือเฮ็ดหยังนะ เมือเอาข้าว โอ้ แหละ ฮู้จักกับเจ้าบ่ หมู่ของอ้ายฮักเฮาแหละ ผู้ลาวแปลงรถให้เฮาแหละ แม่นลาวมักเจ้าบ่ บ่ฮู้ ลาวโสดบ่ นี่ลาวโสด มักเจ้าบ่จักดอกซะ เอาอยู่บ่เจ้า สิเพิ่นเอา เพิ่นว่าเมือหลิ้นบ่สูงเฮือว่ะ ไปเก็บกระดาษอยู่พุ้น อายุจักปีนะ บ่ฮู้ 40-50 ได้บ่ กว่านี่ กว่าอีก เอาอยู่บ่เจ้า สมมุติเพิ่นเอา บ่ฮู้ คนละเทิงเลย เอาละเทิงก็เกี่ยวหยังน่ะ คนคือกัน มันก็จะเอาภาษาเขา อ้าว เวลาลาวเว้ากับเจ้าก็ฮู้เด้อภาษาลาว เฮาเมือเลย เมือฮอดเฮือนลาวพู้น นอนในเฮือนลาวอีก บ่ได้นอน ไกลแท้บ่ บ้านนา บ้านนา จักนาไส นาผักอีตู่หรือนาไสเดี๋ยวนี้ บ่ฮู้แล้ว ไปทางใดเอ้า เมือทางพีน พีน พีนไส อันทางเซโนพู้น บ้านนา โอ้ย บ่แม่นนะ บ่มีนะ บ้านนาแถวนั้น เว้าไปเรื่อยๆ สมอนี่ แถวดงเห็นเด้ ไปทางดงเห็น โอ้ บ้านทุ่งบ้านนา โอ้ย เว้าให้เบิดนา แม่ข้อยบ่ฮู้ เออ บ้านทุ่งบ้านนาน่ะข้อยฮู้ โอ้ ได้หยังสมาไปหาเพิ่น เพิ่นเอาข้าวให้ 4 โล ข้าวให้ 4 โล ลงทุนไปปานนั้นเนาะ เจ้าเอาดึกไกลกะ ไปชุดนี้เพิ่นว่าสิเอาข้าวมาแล้วไปหลิ้นบ่ส่งเฮือเลยว่ะ ไปหลิ้นบ่ส่งเฮือ เพิ่นสิเอา ส่งเฮือน่ะ หนองหินน่ะวะ เพิ่นไปเก็บแก๊สอยู่พุ้น มื้อใดวะหนองหินนี่ แม่นแล้วล่ะบ่ ว่ามื้อ ที่ 22 บ่อยากมา ขาดขับซาเล้ง ในใจเพิ่นอยากเอาให้เอาซาเล้งออก เฮาบ่อยากเอาออก โอ้ ผู้ยามนี่บ่ แม่น ไปหาลาวดุบ่เจ้าอะไร แล้วเฮาไปกินข้าว กินข้าวกับลาวนะ ลาวมักเจ้าแล้วซะ แต่ลาวบ่กล้าเว้า เออ เพิ่นว่าเอาซาเล้งออก ว่าย้านตำรวจลงเห็นกัก สิกักหยัง เฮาว่ารถคันนี้ทางทีมงานสายบุญช่วยเหลือ เฮาว่า ไปนำกันบ่กับลาวนะ บ่ เพิ่นบอกให้เฮาเอาซาเล้งออก เวลาขี่ไปนะเจ้าไปคนเดียว เพิ่นน่ะขับซาเล้งบ่เป็น ไปถึงผู้ชมแล้วไปเก็บแก๊สอยู่พุ้น โอ้ แต่เอา ก็แม่น ซาเล้งออก แบบว่าของเก่า ของเก่า คนมาเถาะมาเที่ยวเขาถิ่มเด้ สปอนเซอร์นะ แต่เจ้าก็เก็บเอา สิประมาณนี้นะ ลาวเว้า แต่ให้เอาซาเล้งออก บ่เก็บได้หลายสิเฮ็ดได้จั่งใดมา ใช้มาบาด อองมา เจ้าสิอองได้บ่ซะบัดนี้ สิไปอยู่บ่ เว้าแล้ว ไปแล้วเมือสู่ข้อยเด้อ ข้อยมีเวียกแถวนั้น ให้เจ้าไปเป็นหมู่นี่ ฮะ ไปแต่เช้ามาแล้ว วาย ไปแต่เช้า จักโมงไปแต่เช้าน่ะ ลาวให้เมือมื้อนี้ แต่เฮาบ่ ลาวให้เมือบ้าน เฮาบ่เมือ นอนอ้าปากเตะเซอยู่เนาะ เข้ามาหาเพิ่น เมื่อยแฮง เพลียแฮง ไปกลางคืนคือเก่าบ่เดี๋ยวนี้นะ บางเทื่อก็เก็บกลางเว็นนำ เก็บกลางเว็น เก็บกลางคืน ก็พอได้อยู่บ่สะโม ก็พอได้อยู่ ได้แล้วบ่ มื้อละแสนสองแสนน่ะ มันก็บ่ฮอด มันก็พอได้ใส่น้ำมันนั่นแหละ พอได้ซื้อกิน ได้ซื้อกินซื้ออยู่ ยินแม่เจ้าเว้ามื้อนั้นว่าเจ้าไห้แท้บ่ อยากได้ลูกเอามา บ่ บ่ได้ไห้ ใส่ว่านั่งไห้แม่เจ้าว่า คิดฮอดมันน่ะ เออ คิดฮอดลูกแล้วนั่งไห้ วานนี้ก็เห็นแล้วมา มาไสน่ะ มาเห็น โอ้ เอาเงินให้ลาว 20,000 ว่าสิอยู่นำมันบ่อยู่ เจ้าก็ยื่นลาวตลอดเนาะ ซั่นแหละ เพิ่นเอาลูกเอาเต้าให้เฮา เฮามีเฮาก็ยื่นเพิ่น เพิ่นเอาให้เฮาน่ะดีที่สุดแล้วสะโมย จะไปไสมันก็สำบาย บ่เจ็บบ่ไข้ เก็บเงินโฮมไว้ ไว้หลายๆ ก็พอได้ยื่นให้ลูก แล้วเฮามีเงินใส่น้ำมันนี่ เฮาบ่ทันได้อยากขายแบบอยากโฮมอยู่นี่ แล้วเฮาก็สิเอากระเป๋า มื้อนั้นเห็นบ่ข้อยกายกับเจ้าน่ะ เมื่อวาน เออ เมื่อวานไม่ใส เว้าไปตุทิ เห็น คือบ่จอดซะ เอาจอดจะได้ค่ะ สัตว์เดี่ยเดี่ยไป โอ้ ไวดีเนาะ ส่ำจรวดนี่ว่ะ ได้เงินมาก็ซื้อข้าวไว้กินบ่ ได้หลายก็เมือให้ลูกนำ มื้อนี้สิลองซื้อเลขกับปู่ สิซื้อหลายเลข สิไปเชื่อมันหลายของงมงวยอะ เฮาก็ลองซื้อประมาณ 2,000 หรือ 3,000 ประมาณนี้ เฮาก็แบบ เฮาบ่กล้าบอกคนอื่น เป็นหยัง ย่านบ่ถืก เออ ย่านบ่ถืก อย่าเขาเว้า เฮาคือเขียนอยู่นี่ เขียนยังไง เขียนหยัง เลข เอ้า ก็ 39779 เลขกระปูก็ได้ เออ บ่มี เจียมันนั่นแหละ เจียปัญหามันนั่นแหละ การเฮาเขียนแต่ปากมันคือสิเขียนยังไง เออ แล้วเฮ็ดห้องนอนให้ไผซะห้องนี่ อันอยู่ตารางนี่ ใส่รถ โอ้ ไว้อันใส่รถใส่หยัง ป้องกันขโมยเนาะ เจ้านอนคนเดียวบ่ย้านบ่ สะโมงกลางเว็นน่ะฮะ นอนงะแข้งงะขาแบบนี้ฮะ บ่ย้าน เออ มึนน่ะเนาะ เจ้าเนาะ ชินน่ะเนาะ บ่ย้านบ่กลัวหยังเลย ไปนอนคืนคือเก่าบ่ซุมื้อนี่ โอ้ย ไปแบบใดนี่ ไปแบบใดนอนแบบใด มานอนพี้ สมมุตินอนพุ้นน่ะมีผ้าห่มผ้าห่มอยู่บ่ หรือว่านอนแต่โตขะโดะ ฮะ เขาซื้อไป เจ้าก็นอนหลับเนาะ สะโม นอนหลับเลยเหมือนกัน ชินเด้อเนาะ เออ บ่ย้านเด้ เดี๋ยวข้อยขายโทรศัพท์ 300,000 หาเงินซื้อโทรศัพท์ เงินนี่ว่าสิให้น้องมนต์ ให้น้องมนต์ ให้ลูกสาว โอ้ เก่งเด้อเจ้าก็ได้ แซ่บบ่ กินมื้อหนึ่งหลายแท้บ่ หมากกระบกนี่ แซ่บอะ มื้อใดเฮาบ่ได้นอนกะมื้อ มื้อกินพู้นแหละ เดี๋ยวไป บ่วินหัวบ่ บ่เจ็บคออีก โอ้ เก็บมาแล้วก็ไว้พากิน ไปหาเก็บแถวนี้บ่ บ่ อันนี้ขอนำลาว ลาวเฮ็ด แต่จริงหมากกระบกตัวเก่าก็ยังมีอยู่ ลาวเอามาใช้ซะ ลาวเก็บมา เลยพาไป เฮาก็เลยอยาก มันก็มานั่งกินมื้อนี้ ออกเด้อ ได้สะโมยบ่อนอันดำๆ ฮะ ที่ผ้าถืกมือเจ้าฮะ มันออกเด้อเด้อ จักมื้อแล้วมันเป็น แต่อันน่ะ แต่ละหลานนะ อีหล่ามาตอนใด เอ้า ตอนว่าเฮา แต่ว่าเฮาสิว่าเขาสลิงให้หลานแล้ว โอ้ ว่าสิขายสลิงให้ลาว คิดว่าสิเอาบ่ หมายถึงเพิ่นว่า 3,000 เนาะ เพิ่นเผื่อขายแล้ว โอ้ ขายได้เพิ่นว่าระยะ ลาวเว้าหยอกเจ้าซื่อ ลาวลองใจเจ้า ประเทศบ่ได้มาหาบ่มื้อนี้ ลาวคิดว่าลาวบ่อยู่เฮือน ลาวคิดว่าเฮาบ่อยู่เฮือนติ ปกติมาตอนใดซะ บางเทื่อเฮาก็ บางเทื่อลาวก็บ่ได้มาแล้วนะ กะหล่าเก็บไปขายแล้วแหละ พุ้นน่ะ ลาวบ่หลาย ตัวใดบ่เป็นตากะถิ่ม สะโมย มื้อนี้ ป๊ากะหมากกระบกกะโพดโพ โอ้ย เสียดายเฮือนงามเด้ สะโมย เดี๋ยวเบิ่งเฮือนโลด พื้นตะเลาะตะลาง ส่ำคนบ่ได้อยู่ได้ อันนั้น โอ้ย สะโมเอ้ย ชีวิตสะโม ขายเกิบเจ้าบ่ หึ เกิบ ขายหยังอีก เกิบ เอ้า ข้อยก็มีใส่อยู่ นี่ไปขายเกิบให้ข้อยบาด บ่มีเงินใส่น้ำมัน เว้าไปเรื่อยๆ สะโมนี่ โอ้ย เกิบยี่ห้อหยังเอามาขายให้ข้อย เด้ค่ะ โอ้ เว้าไปเรื่อยๆ คนคือว่าใส่อยู่บ่แม่น โอ้ เนาะ บ่มีเงินใส่น้ำมัน บ่มี ม่พี่น้องเอ้ย สาวหมอนี่เว้าไปเรื่อย น้ำมันหายังมีอยู่ แต่ว่ามันอยากมันแพ้แม่ แฮ่ไว้ให้หยัง ไปโดดแล้วก็สิไปขายอยู่ ก็ได้เงินเด้ ก็จะเอากระเป๋าอยู่เพิ่น ยาสูบเด้อบ่ ยาสูบคือเก่า ไปสูบอะ มันสูบคือเก่าแล้ว คือบ่ยา บ่มี บ่มีแบบนี้ก็บ่ได้สูบ บ่ได้หงุดหงิดบ่ โอ้ ธรรมดา บ่สูบเลยได้บ่ มันเถื่อเฮาจะตกชุบเนี่ย แต่เฮามาอยู่เพียงหา จะลองนำไผทีแรกฮะ ยาสูบนี่ สูบเอง สูบเอง จับสูบเอง แต่มื้อนี้มันติดบัดนี้ บ่ปวดสมอง บ่แสบหูหลังเนาะ สมองเนาะ มันบ่ได้ฮีดข้าว ฮะ มันบ่ได้ฮีดข้าว บ่ได้ฮีดข้าว เอ้า มีอันบทบาทฮีดข้างใน ฮีดแบบใดนะ กั้นใจ สูบเข้าไป เอาให้มันออกดัง เอาเฮ็ดแบบใด อื่นกินบ่ โอ้ ช่างว่า อื่นกินแล้วมันออกทางดัง อื่นกินน่ะบัดนี้ อ้า บัดนี้ ปล่อยบัดนี้ แล้วมันออกทางดัง จะลองเฮ็ดอยู่บ่แบบนั้น เฮาเฮ็ดบ่ได้ สมัครบ่ โอ้ เฮาสูบข้าวเฮาปนออกโลด แต่ว่าบ่เฮ็ด บ่เฮ็ดให้มันหยังอันนี้ ให้ร่างกายแบบบ่ง่วงนอนบ่ หรือว่าแนวใด เออ ไปซื่อๆนะ นี่เว้าไปซื่อๆนี่ มันยังท่อน้ำคือเอามาไว้นี่ สาวหมอนี่ ของเจ้าบ่นี่ อ้าว คือบ่ไว้นี่ คือบ่ไว้โฮมแน่ เสียดายท่อเด้ข่อย เสียดายท่อน้ำเด้ สาวหมอ พังไปตามดิน ใส่น้ำใส่หยังมันได้ ใครอยู่เด้เนาะ ท่อใหญ่นี่เป็นท่อน้อย โอ้ เราก็ปลูกผักเกาะผักกาดเนาะ สาวหมอเนาะ โอ้ย สาวหมอเอ้ย ยังอิงสากระเทาะพังเจ้านี่ จุขี้เหงื่อใส่บ่ มีแต่ฝุ่นแต่นั่น เฮือนซานบ่เป็นตาอยู่ สาวหมอเอ้ย แต่กูว่า ต้นหมากพริกกับบัวระบาดเด้อเนาะ สาวหมอ ถ้าว่าเจ้าเฮ็ดได้กินได้ สาวหมอเอ้ย หมากเลาะหมากเล่นนี่ ฮะ แม่นจ้ะ กกน่ะก็ได้กินมันเป็นอยู่เลย มาหยัง เป็ดนะ หมากเผ็ด อยู่ไส ข้าวต้มน้ำนี่ อ้าวโห ไปเฝ้าแล้ว ตัวใดมันบ่เป็นตาอยู่ตากินกะเนาะ ปะให้มันหกมันเหื่ออันนี้ อ้าวโต รถกะอันก้างคันจ้องไว้ ยังดีอันน่ะ ยังดีอยู่รักษารถไว้ โอ้ ป้า มีใหญ่โคลอยู่นี่ มีใหญ่มาแต่ไสสาวหมอนี่ เก็บเอา แทงน้ำ ถ้วยบวงเพิ่นเนาะ อ้าเจ้า เจ้าเอาใจใส่ อยู่เฮือนจักมื้อหนึ่ง บัวระบัดเมี้ยน เฮือนเมี้ยนซานนี่ แปลนเบิดทีบสาวหมอเอ้ย นี่เจ้าบ่อยู่บัวระบัด แล้วก็บ่เอาใจใส่ นี่บ่เกิบสิอันขายให้นะ แม่น อยู่ในรถก็มี เออ เตอะ เกิบอีหยัง เก็บมาแต่ไสอีกแล้วมัน โอ้ย เนาะ ทั้งขี้เหงื่อ ทั้งขี้เหงื่อ ทั้งขยะ บ่มีไสดอกเนาะ มีแต่ทั้งขี้เหงื่อ ทั้งขยะอันเนี้ย ซุมื้อนี้สบาย ลูกบ่ได้อยู่นำ นึ่งข้าวนึ่งน้ำก็บ่ได้นึ่ง เหลือกับกินน้ำอ้าย กินน้ำอ้ายไสนะ บ่รอแปงรถให้นะ โอ้ อ้ายยามบ่ มากินอยู่ในหอพัก โอ้ เขาไปกินในหอพักพู้น ปาเถอะ เจ้าบ่ย้านเพิ่นกุมบ่ ย้านหยัง เทื่อเฮาเก็บนั่นเก็บนี่ไปให้ลาว ฮะ เทื่อเฮาก็เก็บแนวใส่เขาไปให้เขา เก็บแนวใส่ โอ้ ของเก่าของหยังจั่งซี้บ่ แม่น เราก็เอาบ่ เป็นจอกเป็นหยังนี่เฮาเก็บไปให้เพิ่น เฮาบ่เข้าไป มีบ่มันว่าเฮา เอา เขาเว้าแนวใดนะ ว่าเนี่ยเข้าไปวุ่นวายอะ โอ้ บ่ให้คนออกคนเข้าไปจัก ซุมสี่ซุมห้า บ่ มีผู้หญิงคนหนึ่งเข้าไปแล้ว เขาไปหาคนถงเขาอะเด้ อ้าว คนถงเขา ไป มาเพิ่นนอนอยู่พี้ พนักงานบ่ล่ะนี่ เป็นโรงงานบ่ บ่ มีหยังซะ แต่ผู้แสบผู้สาวเนี่ยเขาไป เขาไปแล้ว ไปคนถงกับเจ้า บ่ บ่อนเจ้าเข้าไปนะ มันเป็นโรงงานบ่ ข้อยถาม อันน่ะ หอพัก รปภ. เฉพาะเลาะหอพัก แม่น โอ้ เขาเข้าไปแล้ว เขาไปหาคนถงกับเจ้า เฮาเพิ่นเข้าไป เฮาเพิ่นนอนอยู่ตัวเฮา นั่นแหละ ข้อยเว้าเหยียบฮอยผู้ร้ายได้ผิดเด้ ถ้าไปคนหนึ่งเอา บัดเจ้าบ่ได้เฮ็ด บัดเพิ่นจับเจ้าได้เด้บาด บ่ ทางหัวหน้าเพิ่นก็เห็นอยู่ เฮาไป เฮาก็นอนอยู่ตัวเฮา แล้วบักอันนั้นมันพยศใส่เฮา มาเว้าใส่เฮา ก็บ่ไปเด้เจ้า และอ้ายเฮานะเว้าใส่ และหัวหน้าลาวนะเว้าใส่ แต่ว่าสิให้ยังอยู่หมู่ มันมามันบ่ได้เฮ็ดหยัง บางเทื่อลาวเอาอันนั้นอันนี้มา เฮาก็คนลงซอยลาว เอา มีแต่ไปหาเงินหาคำ ได้บ่ได้ก็ต้องสู้ต้องเฮ็ด ยังดีเจ้ายังบ่ท้อบ่ถอย ได้บ่ได้ก็เฮ็ดไปเรื่อยๆ มันหากมีมื้อหนึ่งมันดีขึ้นแม่นบ่ เออ เอา สู้ไปเรื่อยๆ คันนั้นอย่าลักอย่าเล็มเพิ่นเด้อ เฮ็ดตีนสั้นมือยาวคือเพิ่นว่าแหละ ตัดทางตัวเองหากิน ไปดีมาดี ซื่อสัตย์สุจริต หากินด้วย เฮามีแต่หาหลักนอนได้อ หาหลักนอน หาดีนอนพุ่มไม้บ่ โอ้ยเนาะ เอา มื้อนี้ก็แวะเวียนมาดินนำสาวโมพี่น้องเอ้ย ก็บ่ได้ไปทางใดเนาะ ช่วงนี้ก็ พักผ่อนมื้อหนึ่ง พักผ่อนมื้อหนึ่ง เจ้าบ่ พักผ่อนนำอีกแน่ เอา จั่งใดคลิปนี้ก็สิได้ขอจบคลิปก่อนพี่น้องเอ้ยเนาะ อ่ะ สบายดีสาวโม สบายดี โดย เนาะพี่น้องเอ้ย แวะเวียนมาหาทางสาวโมเนาะ กะเพิ่นกะอยู่เฮือนอยู่ซานพอดีเนาะ มื้อนี้ก็ได้ ปาโตเนาะ นั่งได้ก็บ่ได้ ลุกขึ้นมา เมินตากะตาลายตาหยังแท้สาวโมเอ้ย แล้วเฮายังเป็นแบบนั้น นั่งหลายก็บ่ได้พวกพี่น้องเอ้ยเนาะ ลุกขึ้นมันมิ่งมืดตึบเนาะ ลายหูลายตาบาดนี่ เอา จั่งใดคลิปนี้ก็สิประมาณนี้เด้อพวกพี่น้องเอ้ยเนาะ ว่าผิดว่าถูกผิดพลาดกันใดขอโทษขออภัย สำหรับคลิปนี้ไปแล้ว ขอกล่าวคำว่าสบายดี